মশাল মিছিল লইয়া আইয়াও গাড়ির উপরে আক্রমণ করা শুরু করছে। ভাইয়া ভাই, আমি আমার কুত্তা পাগলর লাখান আমি আমার এখানো আইছি। সামনের গাড়ি ভাঙ্গিছে, আমারটাও ভাঙ্গিছে, আরো আমার পিছনের গাড়িও ভাঙ্গিছে। ইটা দেখা উচিত না। এই যে তার ফ্যামিলি, ও তার ওয়াইফ অসুস্থ, তে ওরে গাড়ি চালাইয়া রুজি করিয়া খায়। ও তারে 5 টেকা দিবা, আপনারা তো ফটো তুলরা, আপনারা ভিডিও কররা, 5 টেকা দিবা নি কেউ তারে? আমার লাগতো নায়, আমি ঋণ তুলি আমি আমার গাড়ি কাম করাইমু। কিন্তু তার যে পরিস্থিতি ও বর্তমানে, ও চলবো কিলা? যাই না ভাই, আমি ও বড় ভাইয়া ভাই, আমি আমার কুত্তা পাগলর লাখান আমি আমার এখানো আইছি। ভাই, আমার গাড়ি অনো পার্কিং আছিল, প্যাসেঞ্জার গেছে ফিজা, তারা একটু মাল সামানা লওয়া যায়। আর অনো মাঝে হঠাৎ তারা মশাল মিছিল লইয়া আইয়াও গাড়ির উপরে আক্রমণ করা শুরু করছে। মশাল দিয়া ছুড়ে বাইরে নিয়া আমার হুড উড, সিট উড সব আমাদের তারা মশাল দিয়া দিও করছে, আগুন ধরাইয়া দিলাইছে। বাদে মসজিদ থাকি কিছু মানুষ অকলে পানি উনি মারছইন বা আমি দৌড়াদৌড়ি কইরা পানি মারছি। সুবিদ বাজার পয়েন্ট পাস দিয়া সামনে আইছি কলাপাড়ার রাস্তার মুখো। ওই সময় তারা হঠাৎ সামনের গাড়ি ভাঙ্গিছে, আমারটাও ভাঙ্গিছে, আরো আমার পিছনের গাড়িও ভাঙ্গিছে। এরপরে আমার গাড়িতে আগুন ধরাইছে, আমি আমার ম্যাডামরে লামাইয়া দিছি, আর আমার গাড়ির আগুনের মধ্যে হাত দিয়া থাবড়াইয়া আগুন নিভাইয়া গাড়ি রক্ষা করছি। উনি কোথায় গেছে জান বাঁচাইতে গিয়া আমি এখনো তুকাইয়া পাইতেছি না, ফোন দিচ্ছি, উনি ফোনও ধরতে পারতেছে না, ও কান্দাকাটি করিয়া পালাইয়া গেছে। পূর্ণ গ্লাস ভাঙ্গিছে, চতুর্দিক গ্লাস ভাঙ্গিছে, গাড়ির বডি উডি ফাটাই দিছে।